안녕하세요. 해주암입니다. 오랜만에 인사를 드리는데요. 오늘은 이제 2021년도 신축년이고, 그 다음에 하반기 이제 접어들기 시작을 했는데요. 여러분들의 이제 하반기의 운세는 어떤 것이 어떻게 움직이고 무엇이 뭐 잘 될 것인지 아니면 조심해야 하는 것인지 이런 거를 좀 이제 체크를 해드릴까 합니다. 그래서 이번에 이제 하반기 운세로는 삼합으로 움직일 것입니다. 그래서 제가 첫 번째로는 이제 신자진이죠. 그래서 이제 용띠, 원숭이띠, 그 다음에 쥐띠를 이제 말씀을 드리겠는데, 우리가 이제 이 쥐띠 분들을 첫 번째로 이제 말씀을 드리자고 그러면, 우리 쥐띠 분들은 굉장히 부지런하고, 물론 다른 분들도 다 부지런하시지만 쥐띠 분들은 이제 하반기에는 좀 많이 움직일 것 같습니다. 그래서 우리가 움직이는 과중에도 이제 우리 이 새로 시작하시는 일도 있으실 거고, 그다음에 또 기존에 했던 것도 조금 더 투자해서 넓혀갈 수도 있는 이제 부분이 일어나는데, 거기에서 이제 꼼꼼하게 체크를 하지 않으면 금전으로 좀 손해볼 수가 있거든요. 그래서 우리가 투자나 새로운 일에 있어서는 꼼꼼한 체크를 하셨으면 좋겠고, 우리 이제 쥐띠 분들은 어떤 분들은 아마 결실을 보려고 하는 분들도 있을 것 같습니다. 그래서 결실을 보실 적에 우리가 무엇인가를 확실하게 잡았을 때 꼼꼼하지 않으면, 이 결실 볼 적에는 우리가 수확이라 그러죠. 가을에는 수확을 하고 농사를 잘 지어서 창고에다가 가득 쌓아 놔야 되는데, 우리 쥐띠분들 잘못하면 빈 창고가 될 수도 있습니다. 그래서 우리 쥐띠분들은 이제 이번 하반기에는 꼼꼼한 체크가 중요하다는 거를 말씀드리고, 빈 창고가 되지 않기를 조심하셨으면 좋겠습니다. 그리고 우리 용띠 분들을 보자 그러면, 우리 용띠 분들은 이제 하반기에 조금 조심을 해야 되는 게, 구설이나 관제에 사고가 이제 들어올 수 있으니까 그거를 좀 조심하셨으면 좋겠고요. 거기에다 사람을 만남으로 있어서 그 사람 때문에 관제나 구설이 생길 수가 있으니까 사람 만날 때 조금 조심하셨으면 좋겠고, 거기에다가 좀 바쁘다 하시는 분들도 있을 수 있습니다. 그런데 어찌 보면 또 실속이 없어 보일 수도 있거든요. 실속이 없을 때는 바쁘게 움직일수록 실속이 없다, 그러면 조금 이 차분하고 급하게 생각하지 마시고 천천히 가시는 것이 좋을 것 같습니다. 그리고 우리 이제 원숭이띠 분들은 하반기에 있어서 굉장히 좋은 일도 있을 것 같습니다. 왜? 문서로 움직이는데, 우리가 부동산으로 투자를 했다거나 아니면 내가 팔아야 할 때 그때는 이익을 볼 수 있을 것 같습니다. 그래서 이익을 볼 수 있을 때 우리가 그냥 좋아가지고 그냥 하신다면 안 되겠죠. 그래서 모든 사인을 하실 적에는 이렇게 상세하게 잘 읽어보시고, 또 내가 금전으로도 움직이다 보니까 흥분하지 마시고 조금 내려앉는 그런 차분함도 좀 필요할 것 같고요. 그리고 이제 우리 원숭이띠 분들은 지금 하고 계시는 일에 있어서 불이 붙는 형국이 될 수 있을 것 같습니다. 우리가 이제 불이 붙는다라는 것은 일어날 수 있는 것이고, 무엇인가를 확 필 수 있는 그런 이제 하반기가 되겠는데, 그러면 우리가 또 한 번에 생각을 해보는 게 뭐냐면, 불을 일어날 수 있는 것은 바짝 마른 장작을 하나 준비를 한다고 그러면 이 일에서 있어서 더 확 일어날 수 있지 않겠습니까? 그래서 우리 원숭이띠 분들은 불이 일어날 수 있으니까 그래도 재료를, 아니면 내가 준비했던 것을 불이 일어날 수 있도록 장작을 하나 더 집어넣을 수 있게 또 이런 준비를 해두는 것도 괜찮을 것 같습니다. 그래서 우리 이제 원숭이띠, 용띠, 그 다음에 쥐띠 분들 이제 하반기에는 그래도 조심할 건 조심하시고, 또 일어날 건 일어나시는 분들이 계실 테니까 꼼꼼하게 한번 체크하는 그런 하반기가 되셨으면 좋겠습니다. 여러분 감사합니다.